이 영상을 보시고 부처님 말씀 영상이 도움되셨다면 주변 지인분들에게 꼭 공유해 주세요. 실체가 없으니 어찌 생겨나고 사라질 수 있겠느냐. 강물은 끊임없이 흐르나 그 물은 어디서 시작되었으며 어디로 끝나느냐. 물방울은 바다에서 증발하여 구름이 되고 다시 비가 되어 땅으로 내려와 강을 이루어 바다로 돌아가느니라. 시작도 끝도 없이 순환할 뿐이니 생멸이 없노라. 떨어진 잎은 땅에 돌아가 거름이 되어 다시 나무를 키우니 어찌 생겨났다 사라졌다 할 수 있겠느냐. 그대들의 몸도 마찬가지니라. 모든 것은 연기법에 따라 일어나고 사라지나 그 본질은 생멸이 없노라. 이것을 알면 집착에서 벗어나 자유로워지느니라. 수행자여, 그대가 숨을 들이쉬고 내쉴 때를 관찰하라. 들이쉬는 숨이 어디에서 오며 내쉬는 숨은 어디로 가느냐. 이처럼 인연 따라 나타난 모든 현상도 인연이 닿으면 흔적 없이 사라지나니 실체가 없음을 알라. 거울에 비친 달을 보아라. 달처럼 보이나 달이 아니요 거울 속에 있는 것도 아니니라. 이와 같이 그대들이 보고 듣고 느끼는 모든 것은 마음에 비친 그림자와 같으니 실체가 없느니라. 우리는 타인이 우리의 바람대로 행동하기를 기대하고 그 기대가 어긋날 때 배신감을 느끼느니라. 그러나 모든 존재는 각자의 업과 인연에 따라 행동하는 것이니 타인의 행동을 완전히 통제할 수 없음을 이해해야 하느니라. 그렇다고 내가 상처를 주는 행위를 정당화하는 것은 아니니라. 타인에게 해를 끼치는 행위는 악업을 쌓는 것이며 그 결과는 반드시 자신에게 돌아오느니라. 그러나 너의 평화는 타인의 행동에 달려있지 않고 그 행동에 대한 너의 반응에 달려있음을 알아야 하느니라. 상처를 치유하는 첫 번째 단계는 그 감정을 인정하는 것이니라. 배신감, 분노, 슬픔, 두려움을 부정하거나 억누르려 하지 말고 그것을 있는 그대로 바라보라. 이러한 감정들은 자연스러운 반응이니 그것을 느끼는 것을 부끄러워하지 말지어다. 그 다음 단계는 이해를 구하는 것이니라. 상대방이 왜 그런 행동을 했는지, 어떤 조건과 원인이 그러한 행동을 이끌었는지 살펴보라. 이는 그 행동을 용납하기 위함이 아니라 더 넓은 관점에서 상황을 바라보기 위함이니라. 모든 행동에는 원인과 조건이 있느니라. 다음으로 자비의 마음을 일으키라. 먼저 너 자신에게 자비를 베풀고 그 다음 너를 상처 준 이에게도 자비를 베풀어라. 그들 역시 자신의 무지와 고통 속에서 행동했음을 이해하라. 이것이 용서의 시작이니라. 용서란 상대방의 행동을 옳다고 인정하는 것이 아니라 그 행동이 너의 평화를 더 이상 방해하지 않도록 하는 것이니라. 용서는 상대방을 위한 것이 아니라 너 자신을 위한 것이니라. 용서하지 않는 마음은 독을 품은 채 그 독이 다른 사람을 해치기를 바라는 것과 같으니라. 사람들로부터 받은 상처는 너의 경계를 재설정하는 계기가 될 수 있느니라. 누구를 어떻게 신뢰할 것인지, 어떤 관계에 어떤 기대를 가질 것인지 다시 생각해 볼 수 있느니라. 건강한 경계는 두려움이 아닌 지혜에서 나오는 것이니라. 상처에서 회복하는 과정에서 인내심을 가져야 하느니라. 깊은 상처는 하루아침에 아물지 않느니라. 마치 부러진 뼈가 서서히 붙듯 상처받은 마음도 시간을 들여 치유되는 것이니라. 그 과정에서 자신에게 너그러움을 베풀어라. 상처를 받았을 때 홀로 고통을 견디려 하지 말고 도움을 구하라. 신뢰할 수 있는 친구, 가족, 지혜로운 조언자와 너의 감정을 나누어라. 때로는 외부의 관점이 더 넓은 시야를 제공할 수 있느니라. 상처의 경험은 종종 우리에게 귀중한 가르침을 주느니라. 그것은 우리가 무엇을 소중히 여기는지, 어떤 가치를 중요시하는지 보여주느니라. 또한 자신의 판단력과
직관을 더 신뢰하는 법을 배우게 하느니라. 사람들로부터의 외면을 경험한 후에도 다시 신뢰할 수 있는 용기를 가져야 하느니라. 한 번의 상처로 모든 인연을 단절하는 것은 마치 한 번의 가시에 찔렸다고 모든 꽃을 피하는 것과 같으니라. 조심하되 두려워하지 말지어다. 타인이 너를 어떻게 대하든 너 자신의 가치는 변하지 않느니라. 내 가치는 타인의 인정이나 거절에 달려 있지 않고 너의 본성에 달려 있느니라. 이 진리를 깨달을 때 타인의 행동이 너의 자존감을 쉽게 흔들 수 없게 되느니라. 상처를 치유하는 과정에서 과거에 집착하지 말라. 마치 강물이 계속해서 흘러가듯 시간도 흘러가느니라. 과거의 상처에 머물러 있으면 현재와 미래의 기쁨을 놓치게 되느니라. 과거로부터 배우되 그곳에 머물지는 말지어다. 타인의 행동은 통제할 수 없으나 너의 반응은 선택할 수 있느니라. 상처받았을 때 증오와 원망으로 응답할지 아니면 지혜와 연민으로 응답할지는 너의 선택이니라. 이 선택이 너의 미래를 결정하느니라. 상처를 준 이들을 단순히 악한 사람으로 규정하지 말라. 모든 존재는 복잡하여 선과 악이 함께 있느니라. 누구든 특정 조건 하에서는 상처를 줄 수 있고 또 다른 조건 하에서는 깊은 사랑을 줄 수 있느니라. 이러한 이해가 진정한 지혜의 시작이니라. 사람들로부터 받은 상처로 인해 자신을 비난하지 말라. 많은 이들이 내가 부족해서, 내가 실수해서 상처받았다고 생각하나 이는 진실이 아니니라. 타인의 행동은 그들 자신의 내면 상태, 업 조건에서 비롯된 것이니 내 가치를 의심하지 말지어다. 상처를 경험한 후에는 자신을 더 깊이 돌보는 법을 배워야 하느니라. 건강한 음식을 먹고 충분한 휴식을 취하며 몸을 움직이고 마음을 평온하게 하는 활동에 시간을 할애하라. 몸과 마음은 연결되어 있으니 육체의 건강은 정신의 치유를 돕느니라. 때로는 상처로 인해 관계를 끊어야 할 때도 있느니라. 반복적으로 해를 끼치는 관계는 독이 든 물을 계속 마시는 것과 같으니 자신을 보호하기 위해 거리를 두는 것이 필요할 수 있느니라. 이는 증오가 아닌 자비에서 비롯된 결정이어야 하느니라. 진정한 치유는 자신의 상처를 통해 다른 이들의 고통을 더 깊이 이해하게 될 때 일어나느니라. 내가 경험한 아픔은 다른 이들의 아픔에 공감하는 능력을 키워주느니라. 이러한 연민이 너의 상처를 의미 있는 것으로 변화시킬 수 있느니라. 사람들로부터 받은 상처와 외면에서 회복되는 과정에서 너의 직관을 신뢰하라. 몸과 마음은 위험을 감지하는 지혜가 있느니라. 과거의 경험을 통해 이 지혜를 더욱 예리하게 발전시킬 수 있느니라. 모든 관계에는 위험이 따르느니라. 누군가를 신뢰한다는 것은 상처받을 가능성을 받아들이는 것이니라. 그러나 이러한 위험 없이는 진정한 연결과 사랑도 경험할 수 없느니라. 지혜롭게 위험을 감수하는 법을 배워야 하느니라. 상처를 회복하는 과정에서 때로는 용서할 수 없다고 느낄 수도 있느니라. 그럴 때는 용서할 수 없음을 용서하라. 지금 당장 용서할 수 없다면 그건 역시 받아들이고 언젠가 용서할 수 있기를 바라는 마음을 가져라. 이것도 치유의 한 단계니라. 사람들로부터의 외면을 경험한 후에도 세상에는 여전히 선하고 신뢰할 수 있는 이들이 많음을 기억하라. 한 번의 상처로 모든 인연을 의심하지 말고 새로운 관계에 열린 마음을 가지도록 노력하라. 은이 불에서 정제되듯 신뢰도 시련을 통해 더 강해질 수 있느니라. 인간은 본래 연결을 갈망하는 존재로다. 마치 나무가 땅에 뿌리를 내리고 하늘을 향해 가지를 뻗는 것처럼 사람도 서로에게 뿌리를 내리고 세상을 향해 가지를 뻗느니라. 그러나 때로는 이 연결이 끊어져 깊은 쓸쓸함을 느끼게 되느니라. 홀로 지내는 것은
단순히 물리적으로 혼자 있는 상태가 아니니라. 군중 속에서도, 가족 가운데서도, 심지어 사랑하는 이의 품 안에서도 느낄 수 있는 것이로다. 이는 마음속 깊은 곳에서 느끼는 단절감이니 자신이 진정으로 이해받지 못하고 있다고 느끼는 상태니라. 현대 세상은 사람들이 서로 더 가까워지는 도구를 많이 만들었으나 오히려 마음은 더 멀어졌느니라. 사람들은 말을 많이 하되 대화는 적고 연결은 많되 유대는 약하니라. 진정한 연결은 단순히 같은 공간에 있는 것이 아니라 마음과 마음이 만나는 것이니라. 한 사람의 진실이 다른 사람의 진실과 만날 때 그때 홀로 지내는 외로움의 벽이 무너지느니라. 많은 이들이 외로움을 부끄러운 감정으로 여기고 숨기려 하느니라. 그러나 나는 말하노니 이는 인간이라면 누구나 느끼는 보편적 경험이니라. 마치 배고픔이나 목마름과 같은 자연스러운 신호로 우리의 연결 욕구가 충족되지 않고 있음을 알리는 것이니라. 홀로 지내는 것에는 여러 모습이 있느니라. 어떤 이는 주변에 사람이 없어 적막함을 느끼고 어떤 이는 많은 사람에 둘러싸여 있으나 진정한 이해를 받지 못해 쓸쓸함을 느끼느니라. 또 어떤 이는 자신의 진정한 모습을 드러내지 못해 어두운 감정을 느끼기도 하느니라. 쓸쓸함은 자신을 더 깊이 알아가는 기회가 될 수 있느니라. 홀로 있는 시간은 자신의 내면을 탐색하고 자신의 목소리에 귀 기울이며 자신과 친구가 되는 시간이 될 수 있느니라. 진정한 연결은 먼저 자신과의 연결에서 시작되느니라. 외로움을 느낄 때 많은 이들이 그것을 피하기 위해 바쁘게 움직이거나 소음으로 채우려 하느니라. 그러나 이는 마치 갈증을 느낄 때 소금물을 마시는 것과 같으니 일시적으로 목마름을 잊게 할 뿐 진정한 갈증은 더욱 심해지느니라. 나는 말하노니 홀로 지내는 것에 고통을 느낄 때는 그것에서 도망치지 말고 그것과 함께 앉아 있어 보라. 그것을 있는 그대로 관찰하고 그것이 주는 메시지에 귀 기울이라. 모든 감정은 스승이 될 수 있으니 외로움 역시 너에게 중요한 가르침을 줄 수 있느니라. 홀로 지내는 것과 고독은 다른 것이니라. 홀로 지내는 것은 원치 않는 단절감이지만 고독은 자발적으로 선택한 혼자만의 시간이니라. 고독은 마치 맑은 물이 고요히 가라앉아 투명해지듯 마음을 맑게 하는 시간이 될 수 있느니라. 많은 이들이 관계를 통해 쓸쓸함을 채우려 하나 관계는 이를 없애주는 해결책이 아니니라. 건강하지 못한 관계는 오히려 더 깊은 외로움을 가져올 수 있느니라. 진정한 연결은 상대방을 소유하거나 의존하는 것이 아니라 서로의 온전한 존재를 인정하고 존중하는 것에서 오느니라. 고독감을 느낄 때는 자비의 마음을 일으키라. 먼저 자신에게 자비를 베풀고 그 다음 모든 생명에게로 자비의 마음을 확장하라. 모든 존재가 외로움에서 벗어나 연결되기를 바라는 마음을 일으킬 때 너 자신도 더 큰 전체와 연결됨을 느낄 수 있느니라. 자연과의 연결을 회복하는 것도 쓸쓸함을 극복하는 방법이니라. 나무, 강, 산, 별들과 깊은 교감을 나눌 때 우리는 우리가 결코 혼자가 아님을 깨닫게 되느니라. 모든 존재는 서로 연결되어 있으니 이것이 연기법의 진리로다. 홀로 지내는 것은 종종 거절이나 버림받음의 경험에서 비롯되느니라. 과거의 상처가 현재의 관계에 영향을 미치는 것이니라. 이러한 상처를 치유하기 위해서는 먼저 그것을 인정하고 그 감정을 충분히 느끼고 그것을 놓아주는 과정이 필요하니라. 진정한 친구는 홀로 있는 어둠 속에서 빛이 되느니라. 그러나 진정한 친구는 수가 아니라 질로 결정되는 것이니라. 한 명의 진실한 친구가 1000명의 아는 사람보다 더 값진 것이니라. 진정한 친구는 너의 기쁨을 함께 기뻐하고 슬픔을 함께 슬퍼하며 진실을 말해주고
어려울 때 곁에 있어주는 자니라. 다른 이들의 고독과 외로움에도 마음을 열라. 세상에는 너와 같은 쓸쓸함을 느끼는 많은 이들이 있느니라. 그들에게 손을 내밀고 귀 기울이고 진정한 관심을 보일 때 너 자신의 고독도 함께 치유될 수 있느니라. 주는 것이 곧 받는 것이니라. 홀로 지내는 것을 두려워하는 마음이 종종 건강하지 못한 관계에 머무르게 만드느니라. 그러나 때로는 홀로 있는 것이 건강하지 못한 관계 속에 있는 것보다 낫다는 것을 알아야 하느니라. 진정한 평화는 외부의 조건이 아닌 내면의 상태에서 오느니라. 외로움은 종종 자신이 누구인지, 무엇을 원하는지에 대한 혼란에서 비롯되느니라. 많은 이들이 타인의 기대에 맞추어 살면서 자신의 진정한 모습을 잃어버리느니라. 진정한 연결은 자신의 참된 본성을 알고 그것을 세상과 나누는 데서 시작되느니라. 모든 것은 변하느니라. 지금 느끼는 쓸쓸함도 영원하지 않으니 마치 구름이 하늘을 지나가되 이 감정도 지나가리라. 그러므로 지금의 감정에 너무 동일시하지 말고 그것을 관찰자의 눈으로 바라보라. 보시와 봉사는 고독을 극복하는 강력한 방법이니라. 다른 이들에게 도움을 줄 때 우리는 우리가 가치 있고 필요한 존재임을 느끼게 되느니라. 봉사는 우리를 자신의 문제에서 벗어나게 하고 더 큰 목적과 연결시켜 주느니라. 고독은 때로 삶의 전환점에서 더 강하게 찾아오느니라. 이사, 직업 변경, 이별, 사별, 은퇴와 같은 변화는 우리의 정체성과 소속감에 영향을 미치느니라. 이러한 시기에는 자신에게 더 많은 연민과 인내를 베풀어야 하느니라. 홀로 지내는 것은 사회적 낙인과 편견의 대상이 되기도 하느니라. 많은 문화에서 혼자 있는 것을 문제시하고 결혼이나 파트너십을 이상적인 상태로 여기느니라. 그러나 나는 말하노니 모든 길은 다르며 홀로 가는 길도 아름다움과 의미가 있을 수 있느니라. 현대 사회는 종종 경쟁과 개인주의를 강조하여 사람들 사이의 벽을 더 높게 쌓느니라. 그러나 우리의 본성은 협력과 연대를 통해 번성하는 것이니라. 경쟁이 아닌 협력, 분리가 아닌 연결, 두려움이 아닌 사랑의 방식으로 살아갈 때 진정한 행복을 찾을 수 있느니라. 진정한 연결은 취약함을 보일 용기에서 시작되느니라. 자신의 진실, 약점, 두려움을 나눌 때 더 깊은 유대가 형성될 수 있느니라. 완벽한 모습이 아닌 진짜 모습을 보여줄 때 진정한 연결이 가능해지느니라. 많은 이들이 관계에서 주려고만 하거나 받으려고만 하느니라. 그러나 건강한 관계는 주고받음의 균형 속에 있느니라. 때로는 도움을 청하고 받는 것도 관계를 깊게 하는 방법이니라. 마음의 어둠은 겉으로 보이는 상처보다 더 깊고 오래 남는 것이니라. 육신의 고통은 시간이 지나면 아물지만 영혼의 상처는 보이지 않는 곳에서 피를 흘리느니라. 마음의 침체는 마치 짙은 안개와 같으니 사람의 시야를 가리고 길을 잃게 만드느니라. 아침에 눈을 떠도 빛이 보이지 않고 밤이 되어도 잠을 이루지 못하느니라. 음식은 맛을 잃고 즐거움은 의미를 잃으며 삶은 무게로 다가오느니라. 이 고통 속에 있는 자들은 종종 자신을 비난하고 자책하느니라. 내가 약하기 때문이라, 내 의지가 부족하기 때문이라 생각하지만 이는 진실이 아니니라. 마치 폭풍이 바다 위에 불어오는 것이 배의 잘못이 아니듯 상실의 감정 역시 그러하니라. 이 고통은 몸과 마음이 함께 앓는 병이로다. 때로는 깊은 슬픔으로, 때로는 무감각함으로, 때로는 끝없는 피로로 나타나느니라. 마치 몸에 1000개의 돌을 매단 채 걷는 것과 같으니라. 많은 이들이 이 고통을 혼자 견디려 하느니라. 그러나 이는 마치 산을 혼자서 옮기려는 것과 같으니 불가능한 일이로다. 도움을 청하는 것은 약함이 아니라
용기의 표현이니라. 마음의 고뇌의 본질은 마음이 미래와 과거 사이에서 길을 잃은 것이니라. 과거의 후회와 미래의 불안 사이에서 현재를 놓치게 되느니라. 그러나 진정한 삶은 오직 지금 이 순간에만 존재하느니라. 마음의 고통은 내 생각에서 비롯되느니라. 생각은 구름과 같아서 스스로 생겨났다가 사라지는 것이니 그것이 너의 전부는 아니니라. 구름이 지나가도 하늘은 여전히 그 자리에 있음을 알지어다. 많은 이들이 영혼의 침체를 부끄러운 것으로 여기나 이는 마치 병에 걸린 것을 부끄러워하는 것과 같으니라. 육신이 아프면 치료를 구하듯 마음이 아플 때도 도움을 구해야 하느니라. 진정한 치유는 고통을 피하는 것이 아니라 그것과 마주하는 데서 시작되느니라. 마치 어둠 속에서 길을 찾으려면 먼저 자신이 어둠 속에 있음을 인정해야 하듯 마음의 절망 역시 그러하니라. 호흡에 집중하라. 숨을 들이마실 때 나는 지금 여기에 있다를 느끼고 내쉴 때 지금 이 순간을 느끼라. 이것이 마음을 현재에 묶어두는 닻이 되느니라. 내면의 고통은 영원하지 않느니라. 마치 겨울이 아무리 춥고 길어도 결국 봄이 오듯 마음의 겨울도 언젠가는 끝나느니라. 이것을 믿기 어려울 때도 있으리라. 그러나 변화는 삶의 유일한 진리니라. 자연을 관찰해보라. 나무는 계절에 따라 잎을 피웠다 떨구지만 그 본질은 변하지 않느니라. 너의 마음도 그러하니 슬픔이 찾아와도 너의 본성은 변하지 않느니라. 많은 이들이 완벽을 추구하다 좌절에 빠지느니라. 그러나 완벽은 환상에 불과하니 마치 지평선을 향해 걸어가는 것과 같으니라. 아무리 가까이 다가가도 결코 닿을 수 없는 것이니라. 작은 기쁨을 찾는 것이 큰 행복의 시작이니라. 한 송이 꽃의 아름다움, 한 모금 물의 시원함, 한 줄기 햇살의 따스함에서 기쁨을 찾을 수 있느니라. 마음의 고통이 극심할 때는 자비의 명상을 행하라. 먼저 자신에게 자비를 베풀고 그 다음 사랑하는 이들에게 그리고 모든 생명에게 자비를 베푸는 마음을 내보내라. 모든 존재가 고통에서 벗어나 평안하기를 바라는 마음을 일으키라. 이것이 고통받는 마음을 치유하는 약이니라. 정서적 침잠의 깊은 골짜기에서는 모든 것이 무의미해 보이느니라. 그러나 의미란 발견하는 것이 아니라 창조하는 것이니라. 매 순간 너의 선택과 행동을 통해 의미가 생겨나느니라. 삶은 고통으로 가득 차 있으되 그것이 전부는 아니니라. 마치 밤하늘의 별들이 빛나듯 고통 속에서도 기쁨과 아름다움의 순간들이 존재하느니라. 영혼의 어둠에 빠진 이들은 종종 혼자라고 느끼나 실로 그렇지 않느니라. 모든 존재는 서로 연결되어 있으니 마치 바다의 물방울들이 서로 분리된 것처럼 보여도 같은 바다의 일부인 것과 같으니라. 몸을 움직이는 것이 마음을 움직이는 시작이니라. 걷기, 춤추기, 일하기와 같은 신체 활동은 마음의 어둠을 걷어내는데 도움이 되느니라. 산책할 때 발 아래 땅을 느끼고 얼굴에 바람을 느끼고 귀에 새소리를 들으라. 식생활에 주의를 기울이라. 몸에 영양을 공급하는 것은 마음에도 영양을 공급하는 것이니라. 맑은 물, 신선한 과일과 채소, 건강한 음식이 마음의 건강에도 도움이 되느니라. 상실의 감정은 종종 단절감을 가져오느니라. 타인으로부터, 자연으로부터, 심지어 자신으로부터의 단절을 느끼게 하느니라. 이를 극복하기 위해서는 다시 연결되는 법을 배워야 하느니라. 감사의 마음을 기르라. 매일 밤 잠자리에 들기 전 그날 경험한 3가지 좋은 일을 떠올려 보라. 아무리 작은 것이라도 감사할 거리를 찾을 수 있느니라. 이것이 마음의 어둠을 밝히는 등불이 되느니라. 때로는 슬픔을 그대로 느끼는 것이 필요하니라. 억지로 행복해지려 하지 말고 슬픔이 너를 통과하게 하라.
마치 비가 내리는 것을 막을 수 없듯 감정도 그러하니라. 비를 맞으며 걸어가는 법을 배우는 것이 지혜니라. 마음의 침체는 종종 삶의 방향을 제고하는 계기가 되느니라. 너의 가치관, 목표, 관계를 다시 살펴보는 시간이 될 수 있느니라. 고통이 변화의 씨앗이 될 수 있음을 알라. 자기 연민과 자기 비난은 다른 것이니라. 자기 비난은 자신을 더 깊은 고통으로 밀어넣지만 자기 연민은 치유의 시작이니라. 마치 아픈 아이를 돌보듯 자신을 대하라. 내면의 상실감은 많은 이들이 숨기는 고통이니라. 겉으로는 웃고 있어도 속으로는 울고 있는 이들이 많느니라. 그러므로 겉모습만으로 사람을 판단하지 말고 모든 이에게 친절을 베풀지어다. 고통의 순간에도 너의 숨결은 계속되느니라. 이것이 희망의 증거니라. 내가 아직 숨을 쉬는 한 변화의 가능성은 항상 존재하느니라. 마음의 평화는 외부 조건이 아닌 내면의 상태에서 오느니라. 부, 명예, 인정이 아닌 내면의 평정을 추구할 때 진정한 행복을 찾을 수 있느니라. 마음의 침잠은 내가 약하다는 증거가 아니라 내가 너무 오랫동안 강했다는 증거니라. 마치 활을 너무 오래 당기면 결국 끊어지듯 인간의 정신도 그러하니라. 진실로 말하노니 너 자신을 사랑하는 법을 배우라. 내 약점과 결점을 포함하여 온전한 너를 받아들이는 것이 치유의 첫걸음이니라. 완벽하지 않아도 사랑받을 가치가 있음을 알라. 영혼의 어둠 속에서도 내 내면에는 빛이 있느니라. 그 빛은 결코 꺼지지 않는 것이니 다만 일시적으로 가려져 있을 뿐이니라. 내 본성은 맑은 하늘과 같아서 구름이 지나가면 다시 드러나느니라. 고통은 교사니라. 마음의 고뇌를 통해 너는 연민, 이해, 겸손을 배울 수 있느니라. 이러한 지혜는 다른 방법으로는 얻기 어려운 것이니라. 그대가 꿈속에서 보는 산천초목과 사람들은 실제하는 것 같으나 깨어나면 모두 마음의 현상임을 알게 되느니라. 이와 같이 깨달음을 얻으면 모든 현상이 마음의 투영임을 알게 되리라. 물결이 바다를 떠나 존재할 수 없듯이 일체 현상은 공한 본성을 떠나 존재할 수 없느니라. 파도가 일어날 때도 바다이고 잔잔할 때도 바다이니 생성과 소멸이 있어도 공한 본성은 변함이 없느니라. 무지개는 아름답게 보이나 잡으려 하면 잡히지 않느니라. 이와 같이 현상 세계는 실제하는 듯 보이나 그 본질은 공하니라. 그러나 무지개가 없다고 할 수 없듯 현상 세계도 없다고 할 수는 없느니라. 하늘에 구름이 떠 있으나 하늘과 다르지 않고 물에 파도가 일어나나 물과 다르지 않느니라. 이처럼 모든 현상은 공과 다르지 않으니 이것이 색즉시공 공즉시색의 의미니라. 수행자여 깊이 명상하라. 고요히 앉아 호흡을 관찰하면 몸과 마음이 변화하는 모습이 보이리라. 그 변화 속에 영원한 자아가 없음을 직접 체험하면 그것이 바로 공의 지혜니라. 보통 사람들은 사물이 생겨나고 소멸한다고 생각하느니라. 꽃이 피고 지며 사람이 태어나고 죽는다고 여기느니라. 그러나 이는 표면적 현상일 뿐 깊은 진리를 보면 실제로 생겨남도 없고 사라짐도 없노라. 물이 얼어 얼음이 되고 얼음이 녹아 물이 되나 그 본질은 변함이 없느니라. 형태가 바뀔 뿐 생겨나거나 소멸하는 것이 아니니라. 이와 같이 모든 존재는 단지 형태를 바꿀 뿐 근본적으로 생겨나거나 사라지지 않느니라. 구름이 하늘에 모였다가 비가 되어 땅에 내리고 다시 수증기가 되어 하늘로 올라가느니라. 구름이 사라진 것이 아니라 형태가 변한 것이니 이것이 불생불멸의 이치니라. 모든 존재는 태어나면 죽게 마련이니라. 이는 산정상의 눈이 녹아내리듯 자연의 이치라. 가까운 이를 잃을 때 느끼는 슬픔은 몸과 마음을 찢어놓는 고통이로다.
어떤 이는 자식을 잃고, 어떤 이는 배우자를 잃고, 또 어떤 이는 부모를 잃어 밤낮으로 통곡하며 음식도 거부하고 잠도 이루지 못하느니라. 그들의 눈에서 흘러내리는 눈물은 대양보다 넓고 깊도다. 슬픔에 잠긴 이들은 종종 왜 하필 나에게 이런 일이 일어났는가라고 생각하지만 이는 마치 비가 내릴 때 왜 하필 내 머리 위에 비가 내리는가라고 묻는 것과 같으니라. 세상 모든 이가 이별을 겪고 모든 이가 죽음과 마주하느니라. 애착은 고통의 근원이로다. 우리가 누군가를 사랑할 때 그 사랑 속에는 이미 상실의 씨앗이 담겨 있느니라. 마치 꽃이 필 때 이미 그 안에 시들미 예정되어 있음과 같으니라. 그러나 나는 너희에게 사랑하지 말라 하지 아니하노라. 오히려 더 깊이 사랑하되 집착하지 말라 하노라. 집착과 사랑은 다른 것이니 집착은 소유하려는 욕망이요 사랑은 상대의 행복을 바라는 마음이니라. 상실의 고통 속에서 많은 이들이 과거에 머물러 있느니라. 그때 이렇게 했더라면 저렇게 했더라면 하며 후회와 자책으로 현재를 놓치고 있도다. 그러나 지나간 것은 이미 지나갔으니 물이 산을 내려가 바다로 흘러들듯 돌이킬 수 없는 것이니라. 사랑하는 이를 잃은 슬픔은 깊은 강과 같아서 처음에는 그 흐름이 거세고 모든 것을 삼킬 듯하나 시간이 흐르며 잔잔해지느니라. 그러나 완전히 마르지는 않으리니 그것이 인간의 마음이로다. 나는 이 진리를 말하노니 고통은 피할 수 없으되 거기에 머무르는 것은 너의 선택이니라. 사랑하는 이를 잃은 슬픔은 마치 화살과 같으니 첫 화살은 상실 자체요 이는 피할 수 없느니라. 그러나 두 번째 화살은 그 상실에 대한 너의 반응이니 이는 내가 선택할 수 있는 것이니라. 많은 이들이 상실 후에 분노하고 원망하고 절망하느니라. 어떤 이는 신을 원망하고 어떤 이는 운명을 어떤 이는 자신을 원망하느니라. 그러나 이러한 감정들은 두 번째 화살이니 이미 아픈 상처에 소금을 뿌리는 것과 같으니라. 상실의 순간에 필요한 것은 저항이 아니라 수용이니라. 흐르는 물에 맞서 싸우는 자는 지쳐 쓰러지지만 물결에 몸을 맡기는 자는 강을 건너느니라. 사랑하는 이를 잃었을 때 그들이 영원히 사라진 것이 아님을 알아야 하느니라. 그들은 너의 마음에, 너의 행동에, 너의 말에 남아 있으니라. 그들이 심은 씨앗은 내 안에서 자라나고 그들의 가르침은 내 삶의 길을 비추느니라. 상실의 고통 속에서도 감사할 것을 찾을 수 있느니라. 그들과 함께한 시간, 나눈 웃음, 흘린 눈물 모두가 값진 선물이니라. 꽃이 지더라도 그 향기는 공기 중에 남아있듯 사랑하는 이들의 존재는 너의 삶에 영원한 향기를 남기느니라. 나는 또한 말하노니 슬픔을 혼자 짊어지려 하지 말지어다. 강물이 모여 바다를 이루듯 사람들은 서로 의지하며 살아가느니라. 슬픔을 나누면 반으로 줄고 기쁨을 나누면 두 배가 되느니라. 진정한 치유는 상실을 부정하거나 무시하는 것이 아니라 그것을 있는 그대로 받아들이고 그 안에서 의미를 찾는 것이니라. 죽음은 삶의 끝이 아니라 변화의 한 형태이니 마치 구름이 비가 되어 땅에 내리고 땅에서 식물이 자라나 다시 하늘로 수증기가 되어 올라가는 것과 같으니라. 상실의 고통은 너를 더 깊은 지혜와 자비로 이끄는 스승이 될 수 있느니라. 깊은 상처가 있는 곳에서 가장 아름다운 꽃이 피어나는 법이니라. 사랑하는 이를 떠나보낸 후에도 삶은 계속되니라. 그러나 그것은 예전과 같은 삶이 아니로다. 상실 이후의 삶은 마치 깨진 그릇을 금으로 이어 붙인 것과 같으니 균열의 흔적은 남되 그 자체로 새로운 아름다움을 지니게 되느니라. 슬픔의 파도가 너를 덮칠 때 숨을 깊이 들이마시고 내쉬며 현재에 머물러 있기를 배우라. 과거의 기억에 사로잡히지 말고
미래의 두려움에 휩쓸리지 말지어다. 오직 지금 이 순간만이 실제하느니라. 인생의 무상함을 깨달을 때 우리는 매 순간을 더욱 소중히 여기게 되느니라. 죽음의 그림자가 삶의 빛을 더 밝게 만드는 것이니라. 사랑하는 이의 상실은 우리에게 삶의 유한함과 동시에 현재의 소중함을 일깨워 주느니라. 내가 너희에게 가르치니 상실의 고통을 피하려 하지 말고 그것을 통과하라. 숲에서 길을 잃었을 때 정글을 돌아가려 하면 더 깊이 들어가게 되느니라. 오직 통과해야만 빛이 있는 곳으로 나갈 수 있느니라. 사랑하는 이들은 우리의 육신을 떠났을지라도 우리의 마음 속에 영원히 살아있느니라. 그들을 기억하는 방법은 슬퍼하는 것만이 아니라 그들이 우리에게 가르쳐준 삶의 방식대로 살아가는 것이니라. 시간이 흐르며 슬픔은 점차 그 날카로운 가시를 잃고 달콤 쓴 그리움으로 변화하느니라. 그때가 되면 너는 미소 지으며 그들을 기억할 수 있으리라. 그들이 너에게 준 사랑과 가르침을 떠올리며 그것을 다른 이들과 나눌 수 있게 되리라. 몸이 필요로 하는 양식을 얻지 못하는 고통은 다른 모든 고통의 기반이 되느니라. 배고픈 자의 마음은 음식 외에 다른 것을 생각하기 어렵고 기댈 곳 없는 자의 영혼은 안전 외에 다른 것을 구하기 어려우니라. 이는 인간의 가장 기본적인 필요에 관한 것이니라. 이 세상에는 풍요 속에 사는 자도 있고 부족함 속에 사는 자도 있느니라. 어떤 이는 음식이 남아버리고 어떤 이는 한 끼를 위해 온종일 애쓰느니라. 이러한 불균형은 업의 결과이기도 하나 사회의 구조적 문제이기도 하니라. 춥고 외로울 때의 고통은 육체뿐 아니라 정신에도 깊은 상처를 남기느니라. 내일에 대한 불안, 자녀를 먹이지 못하는 죄책감, 존엄성의 상실감이 마음을 무겁게 짓누르느니라. 이러한 고통은 인간의 잠재력이 꽃 피우는 것을 방해하느니라. 기본적 필요가 충족되지 않을 때 인간은 자신의 행동에 대한 선택의 폭이 좁아지느니라. 굶주림은 도둑질을, 거처의 부재는 절망을, 안전의 결여는 폭력을 낳기도 하느니라. 그러므로 자신의 상황이 여유로운 자들은 타인을 섣불리 판단하지 말지어다. 내가 걸식하며 수행하던 시절 나는 배고픔이 어떤 것인지 직접 체험하였노라. 때로는 하루 종일 한 줌의 쌀도 얻지 못할 때가 있었으니 그때 나는 육신의 한계와 마음의 동요를 깊이 관찰하였느니라. 배고픔 자체보다 더 고통스러운 것은 그에 대한 마음의 반응이었느니라. 물질적 궁핍의 상태에서도 내면의 평화를 유지하는 것이 가능하나 이는 수행과 지혜가 깊은 자만이 할 수 있는 것이니라. 대부분의 중생에게 기본적 필요의 충족은 행복과 평화의 기초가 되느니라. 삶에 대한 염려는 마치 그림자와 같아서 빛이 있는 곳에는 항상 따라다니느니라. 그러나 그림자를 없애려고 그것을 쫓는 자는 결코 성공하지 못하니 오직 내면의 빛을 밝혀 그림자를 희미하게 만드는 자만이 평화를 찾을 수 있느니라. 인생의 걱정은 다양한 형태로 나타나느니라. 어떤 이는 건강을 염려하고 어떤 이는 재정을 걱정하며 어떤 이는 관계의 불확실성에 불안해하느니라. 또 어떤 이는 죽음을, 어떤 이는 삶의 무의미함을 두려워하니라. 형태는 다양하나 그 뿌리는 하나니라. 타인에 대한 두려움의 근원을 살펴보면 그것은 종종 자기 자신에 대한 불신에서 비롯되느니라. 스스로를 충분히 가치 있다고 여기지 못하는 자는 타인의 판단을 과도하게 두려워하게 되느니라. 마치 단단한 뿌리가 없는 나무가 작은 바람에도 흔들리는 것과 같으니라. 염려의 본질을 살펴보면 그것은 대부분 실체가 없는 그림자에 불과하다는 것을 알게 되느니라. 내가 걱정하는 일 중 몇이나 실제로 일어났느냐? 그리고 일어났다 하더라도 내가 상상한 그대로 일어났느냐를 생각해 보라.
대부분의 두려움은 마음이 만들어낸 환상에 불과하니라. 인생의 걱정에 사로잡힌 자는 마치 물 위에 그린 그림을 보존하려는 자와 같으니라. 아무리 노력해도 그것은 금방 사라지느니라. 삶은 본래 변화하는 것이니 변하지 않는 안정을 추구하는 것은 고통의 원인이 되느니라. 마음의 평화를 찾기 위해서는 우선 현재에 머무는 법을 배워야 하느니라. 과거는 이미 지나갔고 미래는 아직 오지 않았으니 오직 지금 이 순간만이 실제하느니라. 숨을 들이마시고 내쉬는데 온전히 집중할 때 염려의 목소리는 잠시 침묵하게 되느니라. 타인에 대한 두려움을 극복하기 위해서는 자기 자신과의 관계를 돌아보아야 하느니라. 내가 너 자신을 어떻게 대하느냐가 타인이 너를 어떻게 대할 것인지를 크게 좌우하느니라. 자신을 존중하고 자비롭게 대하는 법을 배울 때 타인의 판단에 흔들리지 않는 내면에 힘이 생겨나느니라. 모든 존재는 고통과 두려움을 피하고자 하느니라. 이것을 이해한다면 타인을 향한 연민의 마음이 생겨나고 그들의 판단을 두려워하는 마음은 줄어들게 되느니라. 그들 역시 너와 같은 두려움을 가진 존재임을 알게 될 때 그들의 시선이 갖는 힘은 약해지느니라. 삶에 대한 염려를 다스리는 데 있어 중요한 것은 통제할 수 있는 것과 통제할 수 없는 것을 구분하는 지혜니라. 날씨, 타인의 행동, 세상의 변화와 같은 것들은 내가 통제할 수 없느니라. 그러나 내 자신의 반응, 태도, 행동은 내가 선택할 수 있느니라. 인생의 걱정에 대항하는 가장 강력한 무기는 당장 눈앞에 있는 일에 온전히 집중하는 것이니라. 밥을 먹을 때는 온전히 먹고, 걸을 때는 온전히 걸으며, 일할 때는 온전히, 쉴 때는 온전히 쉬어라. 이것이 마음의 산란함을 줄이는 비결이니라. 타인에 대한 두려움을 극복하기 위해 다른 이들의 판단에서 자유로워지는 법을 배우라. 내 가치는 타인의 인정이나 거부에 달려있지 않느니라. 다른 개가 짖는다고 해서 그 빛을 잃지 않는 법이니 너의 본성도 그러하니라. 인생의 변화와 불확실성을 받아들이는 법을 배워야 하느니라. 모든 것은 변하고 아무것도 영원하지 않느니라. 이 진리를 받아들일 때 변화를 막으려는 쓸데없는 노력에서 오는 고통에서 벗어날 수 있느니라. 강물은 흐름을 거스르지 않기에 평화롭게 흘러가느니라. 두려움과 염려는 종종 미래에 대한 부정적인 상상에서 비롯되느니라. 이 일을 상쇄하기 위해 긍정적인 가능성도 함께 고려하는 균형 잡힌 시각을 기르라. 최악의 상황만을 상상하는 것은 지혜롭지 못하니라. 물질과 정신, 산과 강, 꽃과 구름, 그 어떤 것도 독립적으로 존재하지 아니하며 모두 인연 따라 생겨나고 인연 따라 사라지느니라. 색은 곧 공이요, 공은 곧 색이니라. 이 말의 의미를 깊이 새겨들으라. 그대들이 보는 모든 형상, 만지는 모든 물질은 공하니 그 본질에는 독자적 존재가 없노라. 그러나 공하다 함은 아무것도 없다는 허무주의가 아니니 모든 것이 상호이존하여 존재한다는 연기의 이치를 뜻하느니라. 빈 하늘에 구름이 피어나듯 모든 현상은 조건 따라 나타나고 조건이 다하면 사라지느니라. 이것을 연기라 부르노라. 연기를 깨달으면 공을 깨닫고 공을 깨달으면 집착에서 벗어나느니라. 바람에 흔들리는 잎을 보아라. 그 잎은 나무와 떨어져 존재할 수 없으며 나무는 땅 없이, 땅은 물 없이, 물은 구름 없이, 구름은 대기 없이 존재할 수 없느니라. 모든 것은 서로 의지하여 생겨나니 이것이 있음으로 저것이 있고 이것이 생김으로 저것이 생기느니라. 집착하는 마음이 고통을 낳느니라. 그대들이 물질에 집착하고 명예에 집착하고 감각적 쾌락에 집착하고 심지어 나의 가르침에조차 집착한다면 깨달음을 얻지 못하리라.
이 세상 어떤 것도 붙잡을 만한 것이 없음을 보는 지혜가 있어야 하느니라. 잠깐 피었다 지는 꽃처럼 순간 일어났다 사라지는 물거품처럼 모든 현상은 덧없이 변화하느니라. 그러나 이 변화 자체가 생명의 본질이니 변화를 거부하지 말고 그대로 받아들이라. 변화를 받아들이는 마음이 평안을 가져오느니라. 그대의 몸도 공하니라. 살펴보면 물, 흙, 불, 바람의 사대로 이루어져 있을 뿐 그 안에 변하지 않는 자아는 없느니라. 그대의 생각도 공하니 잠시 일어났다 사라질 뿐이니라. 그대의 감정도 공하니 조건에 따라 생겨났다 변화하느니라. 이렇듯 오오는 모두 공하도다. 그러나 슬퍼하지 말라. 공함을 깨닫는 것이 곧 자유로움이니라. 실체가 없다는 것을 알면 더 이상 집착할 것이 없고 집착이 없으면 고통도 없느니라. 이것이 열반의 길이니라. 강물은 끊임없이 흐르나 결코 같은 강이 아니니라. 그대가 어제 보았던 강과 오늘 보는 강은 다르도다. 그러나 강이라 부르느니라. 이와 같이 그대의 몸과 마음도 끊임없이 변화하나 관습적으로 내가 있다고 여기느니라. 이것을 가명이라 하노라. 진실로 보면 이 세상에는 생겨남도 없고 사라짐도 없느니라. 생사는 단지 현상의 변화일 뿐 본래 공하도다. 태어남이 없으니 죽음도 없고 생겨남이 없으니 소멸도 없느니라. 이것이 불생불멸의 진리니라. 산에 오르면 멀리 보이고 계곡에 내려가면 가까이 보이느니라. 관점에 따라 진리도 달리 보이나 진리 자체는 변함이 없노라. 공의 진리는 모든 관점을 초월하니 일체의 견해에 집착하지 말라. 수행자여, 달을 가리키는 손가락을 달로 착각하지 말라. 내 말은 단지 공의 진리를 가리키는 손가락일 뿐이니 말에 집착하면 진리를 보지 못하리라. 뗏목을 타고 강을 건넌 후에는 뗏목을 버려야 하듯 깨달음을 얻은 후에는 가르침에도 집착하지 말지어다. 마음이 맑은 거울과 같아지면 있는 그대로 세상을 비추리라. 거울은 비춘 대상과 하나가 되지 않고 떨어져 있지도 않으니 이와 같이 공한 마음은 현상과 하나 되지 않고 분리되지도 않느니라. 비가 내리면 땅이 젖고 햇살이 비치면 꽃이 피느니라. 이처럼 모든 현상은 원인과 조건에 따라 자연스럽게 일어나니 어찌 독립적 존재가 있으리요. 이것이 공함의 참뜻이니라. 숲속 나무들은 서로 다르게 보이나 모두 같은 땅에서 자라고 같은 비를 맞으며 같은 햇살을 받느니라. 이와 같이 모든 존재는 다양하게 보이나 공한 본성은 다르지 않느니라. 집착에서 벗어나면 마음이 자유로워지고 분별심에서 벗어나면 지혜가 열리느니라. 공한 본성을 깨달으면 일체 중생을 자비로 대하게 되니 이것이 보리심이니라. 이것이 해탈의 길이니라. 구름이 하늘을 떠다니듯 그대도 세상을 자유롭게 살아갈 수 있느니라. 얻으려 애쓰지 않고 잃을까 두려워하지 않으며 있는 그대로의 세상을 보게 되리라. 이것이 깨달은 자의 삶이니라. 마치 진을 속에 금이 묻혀 있어도 사람들이 알아보지 못하는 것처럼 번뇌에 가려져 있어도 그대들 안에는 부처의 씨앗이 있느니라. 이 씨앗은 결코 오염되지 않고 손상되지 않으며 변하지 않느니라. 구름이 해를 가려도 해는 여전히 빛나고 있듯이 그대들의 번뇌가 아무리 깊어도 본래의 청정한 본성은 그대로 있느니라. 단지 티끌을 닦아내면 거울이 본래의 모습을 드러내듯 번뇌를 벗어나면 본래의 부처 모습이 드러날 뿐이니라. 이 세상 모든 강물은 결국 바다로 흘러들어가느니라. 이와 같이 모든 중생도 언젠가는 깨달음을 얻어 부처가 되리라. 바다와 물방울의 성질이 다르지 않듯이 부처와 중생의 본성도 다르지 않느니라. 연꽃은 진흙에서 피어나도 진흙에 물들지 않느니라.
이와 같이 열애장의 본성도 번뇌 속에 있어도 번뇌에 물들지 않느니라. 본래 청정하여 티끌 하나 묻지 않은 것이니라. 그대들이 꿈에서 자신을 가난하다고 여겨도 깨어나면 부자임을 알게 되듯이 무명에서 깨어나면 본래부터 부처였음을 알게 되리라. 단지 스스로를 알지 못했을 뿐이니라. 진주를 가진 자가 그것을 잊고 가난하게 살듯이 그대들도 부처의 본성을 갖고 있으면서 그것을 모르고 고통 속에 살고 있느니라. 이제 그 사실을 깨달아 참된 보배를 찾아야 하느니라. 내가 보리수 아래서 깨달은 것은 새로운 것이 아니라 본래부터 있던 것을 발견한 것이었노라. 달이 구름에 가려져 있다가 다시 모습을 드러내는 것과 같으니라. 열애장은 그대들의 본래 모습이니 이것은 태어나지도 않고 죽지도 않으며 더러워지지도 않고 깨끗해지지도 않느니라. 본래 완전하고 원만한 것이니라. 진실로 모든 중생은 부처니라. 단지 스스로 알지 못할 뿐이니 마치 거울이 먼지에 덮여 있으면 비추지 못하는 것과 같느니라. 그러나 먼지를 닦으면 본래의 밝은 빛을 드러내느니라. 그러므로 그대들은 밖에서 부처를 찾지 말고 자신 안에서 찾아야 하느니라. 이미 가지고 있는 보물을 두고 다른 곳에서 구하는 어리석음을 버리고 자신 안의 열애장을 발견하라.